阿媽，𠊎五林屋也都有欸！𠊎五林屋也都有欸！ 𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都係希望。就算流血，也愛忍耐，安危他日終須創，甘苦來時愛共嘗。 茫茫天涯，紅塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了。冤親相惜，冤仇相訴。夜色濛濛，夜色相隔。天地間，共相望。恁呢天時還會發豬瘟，下擺个年愛仰過呢？ 事情就發生囉，也無辦法，阿嫂毋好愁咧。 唉，水越開越遠，再毋落雨啊，日仔就難過下去了。 3年个乾旱，地上禾仔全部都生毋起啊！ 柯林峰， 素梅。 阿姆， 阿姆，𠊎撿著一本書哦。哦。阿姆，你正經摎阿燕燒忒囉！阿林峰，該就無法度个啊！阿燕仔發豬瘟都企毋起來，毋摎佢燒忒會矺著別人家个豬仔。該阿姆乜當毋盼得。 阿姆，毋過屋下就賰阿燕了啊，該下擺愛仰結煞啊？ 哎喲，毋怕啦，下擺屋下有錢呢，正買過別个豬仔分你畜，好無？好啦，會來轉呢。好，來轉。麗芳，來啊，好食飯了。 來來來。 轉來欸。食飯咧。 今晡日加菜啊。 哦，該馬轉來咯。 今晡日加哦，今晡日當久啦，對台灣轉來，請大棚个啊，阿貴叔哦，帶分𠊎。 哦，阿貴叔，對台灣轉來係。 係啊。 食飯。 佢係專門做生理个啦，來來去去哦，當貧窮。來，食。喂，你仰會無愛食一息咧？ 𠊎毋想食。 仰會呢？ 看著該肉，𠊎就想著阿賢呢。 哦，今晡日燒忒个。 𠊎去斟一些水來。 阿爸，台灣在哪位啊？ 台灣哦，愛坐船仔正會到个地方。 坐船仔哦。 該日哦，心內緊壞過欸。天公伯，𠊎求你，莫丟人啊！ 該台灣係毋係當多好食个啊？阿爸，該𠊎兜做麼个無去台灣哦？ 好啦，先食啦，吼。 哦。 哇，恁多年未啊？啊，𠊎企上來講分你大家聽啦吼。啊，台灣个土地啊，吼，哪隻會有盡肥呢？係講到天時吼，講落雨就落雨啦，講好天个時節啊，就好天來哦。吼，這上年透熱啊，卻毋欠食个你無？這種麼个東西啊，就生麼个哦，係生到比人就還高咧。嘿，這下哦，𠊎兜坐船仔過去，正花兩三日个時間。𠊎兜一到台灣以後啊，就可以安身立命。這做一年啊，𠊎兜就可以起樓起屋。這做3年呢，𠊎兜就可以賺大錢。哦，歸個家人來見祖公哦。鄉親啊，𠊎兜2年以後就愛開船了呢。啊，30口，啊，一儕人30口，30口呢，就可以將𠊎兜个壞命改做好命。愛去人啊，就交錢來，交錢來，交錢來，哈！交錢來，好，交錢啊！哎，遽遽啊哈！哎，該個，哎，還有五六儕位哦，愛去人啊，愛遽愛煞哦哈！哎，你看啊，你這天時吼，係3年一大旱呢，今日个水落來過咯。自家人啊，啊，算便宜啦，共下來，啊！ 哎，好，好，好。秋勇，你帶等，祖公會保佑哦。 去台灣囉，去台灣囉！ 驚死 我！台灣，台灣！ 來來來， 好來， 台灣，台灣，台灣！ 祖公、祖婆，嘉應3年大旱，種麼个都生毋出來。後生吳義安愛帶一家大細過去台灣打拚。係講有賺錢吼，一定轉來修屋、修宗祠，請祖宗保佑一家大細平平安安。恩人無忘本，這老屋个泥吼，一儕帶食咧，也保平安啊！來。逐儕都講臺灣好，臺灣算來有幾好？樹像珊瑚花像玉，泥肉又肥水又甜，四季宜春好風光，禾塢水水牛羊肥，上下兩江貨流轉，金銀遍地盆滿缽，大細歸群渡海來，安身立命像神仙。 阿爸，聽秀梅講，茶這當有效啦，茶這，茶頭先也還無睡哦。 真的啊？來來來。 好欸，好欸，好欸。 有較好無？恁仔細，恁仔細，恁仔細。 薑毛油當有效哦。 哎呀！ 澎湖，澎湖，看著了，澎湖欸！看著了，看著了，看著了，澎湖欸！ 欸，看著，看著。 看著，係，係。 阿爸，澎湖在哪？ 𠊎在該片啊，看著澎湖哦，臺灣就到了呢。 哦，該哦。 係啊，係啊。秋龍。 哎喲，係𠊎無用啦，暈船暈到恁呢。 你會後悔 無？仰會呢？淨愛𠊎等三儕共下，哪位就做得落腳啊？ 相信𠊎，𠊎等一定會有好日好過个，吼！相信𠊎。大家留意船舷肚仔啊！天時在變了喲，毋好跈落背，加意船舷肚仔啊！船舷肚較安全啦哈！行行行行行行！ 來來，行行行，來來，好好。過烏水橋了囉！一帆風順，順風順行，保佑𠊎等大家平平安安到臺灣。 毋使驚，毋使驚，毋使驚。你三儕共下，定著做得到臺灣，吼。 阿爸。 無，太，愛做男人，吼。秋龍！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  有影無？有影。立峰啊！阿立峰！ 立峰！ 阿立峰！ 立峰！立峰！ 阿立峰！林峰！ 阿林峰！ 林峰！ 阿林峰！阿林峰！ 林峰！ 阿林峰！阿林峰！ 林峰！ 阿林峰！ 林峰！林峰！ 阿林峰！你䟘起來！䟘起來！阿林峰！阿林峰！你䟘起來！你䟘起來！你䟘起來！ 哎，好。這個無病，這個無病。 哎，這就係臺灣哦。 這就係臺灣呢。 阿姆，𠊎去橋脣看看啊。 看看你吼。 哦。好，謝謝。等一下，袂切哦，媽媽講愛切到尾擺。 哇，孫悟空欸！ 等阿爸賺錢哦，正買分，吼。 多謝阿爸。 好興个徐家人哦，各位鄉親啊，阮好興个徐家人啊，啊一工哦，予恁食兩頓啦，一個月200銅錢，有氣力吼，興做攏會用來。 承蒙啊，承蒙。欸，𠊎做得做，做。 欸，做咧，來來，行。 做啊。 客家人呢？ 係啊，𠊎客家人，𠊎做事盡生猛，𠊎乜有力頭，拜託，拜託。 安到麼名？ 吳義安。 吳義安。你講你有力頭係啊？ 係。 該你還會做麼个？ 哦，𠊎木匠。 木匠啊？ 係。 好啦，該天光日哦，摎𠊎來做事。 啊，多謝，多謝。 多謝。 該無事情，在這神主牌做麼个？ 哦，𠊎兜正來啦，該船扁忒咧，這下麼个就無咧。 係啊，這下𠊎兜就毋知愛仰結煞囉。 無地方戴啊？ 係啊。 好啦，該無好，你跈𠊎該片。 多謝，多謝，你真係𠊎兜个大貴人呢。 你莫恁講啦，你哦，係肯做哦，臺灣無餓死人个啦。嘿，細膩兜仔。 阿爸，你知無？該孫悟空真經當厲害哦！ 當然厲害，佢係猴王呢。 鄉係？ 係啊，天時這下就變了吼。 噭落雨了，愛落雨了呢，愛落雨了。 落雨了，落雨了，落雨了！欸，你來做个啦，做个，做。 落雨了，我吧。尞啦，尞，尞啦，尞下啦，食茶，食茶。啊，還慣勢無？ 慣勢，慣勢。 慣勢啊。嫌疑人愛帶啦！ 是的啦，這個困難我分家時間，我已經當真害你啦！ 好，你時間無夠，剛剛你幾時啊？幹嘛？ 開始！ 你愛做麼个啦？𢯭手啊！𢯭麼个手啦？該無你个事情，𢯭麼个手？ 仰做得目瞪瞪看佢分人打啦？ 開始啊！ 你知佢兜麼个冤仇無？啊？你知麼著麼毋著無？該無你个事情咩，你𢯭麼个咯？好，好，去做事，去做事，去做事啦，去啦，去啦！ 快了，快了！欸，無人看見咧，趕快報官。 報啥物官啊？看你好啊，叫我贏輸欲創啥？ 哦。 哦，林峰，你來哦。恁阿母藥仔食了後，血壓敢有較好？ 有。 若按呢好好繼續食哦，這个血壓才會當長緊哦。 好。 你稍等下，我來拆藥予你。 孫悟空，用這種力氣，扛了已經鏘鏘咻咻鏘。 吹死！ 對對對對，怕怕怕！ 你兜該電影麼儕？這地方魯蠻，麼儕惹著佢哦，麼儕就衰，你知無？來來啊！欸，莫打，莫打，莫打啊！ 哎呀哎呀哎呀！ 欸，你仰會打人啊？會分人打死呢！ 你佗位來啊？ 莫管哪位來啊，你仰做得打人哦？ 按怎？你欲替伊出頭喲？伊欠我兩兩銀啊！你欲替伊還喲？ 𠊎又無錢，你仰還啊？ 無錢是欲管啥還啊事？你出走頭啊！ 歹勢啦，歹勢啦！哎，拄來無偌久哦，啥物代誌攏毋知影啦。對，你原諒伊啦吼，來行，來行，來。 才來幾個月就這種膽，啊若繼續予恬哦，你欲放我頭殼頂來！你想欲保彼个人，我就拼命欲予死啦！較歹予死啦！較大啦！來，我你也敢拍？ 你兄弟去予拍，去共佢拚！ 𠊎係摎你講，無影係你來啦，掠啊，你過來吼。 你莫恁樣，歹勢啊，分添麻煩。 無啦，莫講咧，出事情，你走啦，你走啦，你。 林峰，藥拆好啊。 多謝。 若無你幫我看店面，我來去提物件。 嗯。 大夫啊，大夫啊，較緊啊，出來救人啊！啊，啥啦，啥啦，緊來啊！ 大夫啊，你是佗位去啊？ 伊佇內底，𠊎喊佢。 大家都來緊啊！大夫啊，較緊啊！ 來，變緊張，我提藥予你。做兄弟，感謝你。下擺若是有啥物代誌哦，做你來揣我。 免啦免啦，我阿爸有講啊，做人愛𢯭手，愛和祥。孫悟空嘛有講哦。 對啊，較緊來一點啊。 你仰吂轉來呢？林峰仰吂轉？ 𠊎喊佢去拿藥仔，一下就轉來啦。東西𠊎就收好，神主牌莫毋記得哦。 好，好。歹勢哦，豬公豬婆。收好。 好啦，該你兜吼先出發啦。𠊎喊該通宵个人吼，摎𠊎𢯭手仔。 多謝啊，大哥。 毋會啦。兩個工錢收好啊。 大哥，𠊎兜同你添恁大麻煩，仰做得收若錢呢？ 莫恁講啦，該應該啦，啊。 𠊎轉來咧。 阿林峰，今晡日仰恁慢呢？啊？ 無啊，𠊎頭下去藥店，堵著一個頭那著傷个人，𠊎就摎佢𢯭手咧啊。 頭那著傷个人啊？ 哦，好啦，你兜應人應講啦，吼。 阿林峰啊，你看還有麼个東西無帶著个？𫣆俚愛走了。 愛走了啊？ 係啊。 大哥，歹勢呢，應分𢯭手，又應分添麻煩，真个歹勢啊。 該又毋係若毋著，該人間事就係恁樣啊。路難記得哦。 記得啦。𠊎兜先走啊，吼。 哦，行行行行。注意啊，好好。該兜鱸鰻摎人打到恁仔，欠錢毋使出人命吧？𠊎當年出來講啊，吂知𠊎一出來，佢兜顛倒摎人打死呢。𠊎總愛救人吧？ 該你也毋使出手打人啊！ 𠊎哪知呢？𠊎就一出手，佢頭腦就流血了啊！ 大哥啊，緊緊啊，出來救人啊！ 大哥就講哦，𠊎做毋得該位啦，應該𠊎走，無該兜鱸鰻哦，絕對毋會放過𠊎。唉，𠊎知你在愁啦，毋過人看到恁仔，還詐毋知，該還算人哦？ 𠊎知你想愛救人，毋過𠊎係想講，𫣆俚恁無簡單，正有恁穩定个生活，該你這下…… 好啦好啦，該你就毋使愁啦。𠊎定著在臺灣哦，尋著落腳个所在啊，𠊎會分人過好日仔啦，吼。阿林峰，你信𠊎爸無？ 𠊎當然信啊！阿爸，番薯啦！ 哎喲，出貨來咧！子華耕子，食無求飽，居無求安，勉於25年，就有道正焉。 林峰，你在唸麼个？ 論語啊，當生趣哦。 論語吼。 阿林峰，該你就較用心兜仔哦，下擺做個有學養个先生。 哎喲，仰著到恁樣哦？啊，𠊎來，𠊎來，你入去。 哎喲， 去開。 毋怕毋怕，該哦，你逐日恁早就出門做事，恁夜正轉，還得放尞，你去歇一下啦。 𠊎男人，𠊎來就好啦啦。 阿爸，阿爸，該烏狗愛偷食雞啦！ 烏狗仔。欸欸，莫走啊！ 莫走啊！轉來，轉來，莫分佢走忒咧吼！ 細義，阿林峰啊，較細義兜仔哦！哎喲，做毋到就算了啦，莫分佢咬到嚇卵啊哈！做起來，做起來！你無，狗呢？ 毋知啊，阿爸，𫣆做麼个愛捉狗仔啊？ 分娘姆補身體啦。 補身體？該𫣆愛摎該狗仔辭忒哦？ 當然啊，娘姆身體較冷啊，剝一鑊分佢食會較好啦。 狗肉食得哦？ 仰食毋得？該片，該片。莫走啊！嘿！ 阿爸，等𠊎啦！ 莫管啊，遽去捉狗，遽！ 哦。莫㓾𠊎啦！𠊎毋知該狗係若个啦。莫㓾𠊎，莫㓾𠊎啦！ 哎呀，這細人仔，咩，你中意𠊎咩？ 啊！哎喲。失禮啦，失禮啦，來。 哎喲，這細人仔，咚咚鏘鏘做麼个？ 無啦，頭下有人愛㓾𠊎呢。 你，哈，有人愛㓾你啊？ 係啊，真个哦，佢用箭射𠊎啊，當奇怪个人呢。 哎呀，係高山族人。 高山族？ 係，山頂項啊，高山族無奇怪。山頂項啊，細阿哥个細人仔啊，會講客个，正係奇奇怪怪喲。 啊！ 做麼个呢？ 吾爸！ 你阿爸做麼个？ 吾爸分人吊到樹頂項个啦！哦，會痛呢。 哦，𠊎較輕兜仔。恁仔累累仔有較好勢無？ 有啦。唉，今晡日哦，該狗仔無捉著，實在打爽呢。無就做得分人補一下仔。 今晡日阿林芳險險就分山肚項个人㓾忒咧，你還想該條狗仔，好咧。 無麼个事情仰會分人㓾哦，亂講。 好咧啦，較早兜仔睡啦。若頭家毋愛天光日較早兜仔去咧。 係啊，恁久哦，洗較多啦，錢乜較多。𠊎正做得哦，買加兜仔豬肝，分你補一下，哦。 該𠊎人又好好，愛使無在該錢啊。𠊎摎你講啊，若个錢哦，多存一息，好分阿林芳去讀書啊，下擺哦，考个功名轉來乜好欸。 欸，𠊎你講乜有理吼，考功名做得做大官呢。 該哪有人做大官个阿爸像恁樣欸？ 這死狗，莫走哦！𠊎去孫大聖，打分你死哦！看𠊎孫大聖，金曲棍！ 哎喲，好咧，好咧，睡，睡，睡。哦，太太你好，來，看是欲啥物筆、啥物紙，我遮攏有，來，盡量看，無要緊，來。 該細人仔吼，愛用个讀書啦，愛用个。 哦，來。我啊，讀冊用个筆。 哦，愛讀冊用个筆，這東西來看，係，慢慢仔看來，係。 哎喲，有大支細支咧，阿林芳。 阿爸，阿爸，阿林芳，堵好。 哎呀，人家堵到。 做鞋啊？ 係啊，阿爸打草鞋賣。恁久無看到。 阿林芳，你阿爸係麼人啊？ 佢哦，就係上擺分𠊎撞著个人啊。 哦，該就救你同你阿爸啊？ 嗯。 麼个該人該人恁仔喊，恁無規矩，恩人。 恩人哦。 係啊，你有對你道謝無？ 無欸。䟘起來，對你道謝。 哦哦，係。多謝欸，多謝。 哦，差點啊！要不要說了？ 沒啊。 哎，你說也很了吧？ 好吧，哦，好。 哎。 啊，先生哦，這真緊，無要緊，這袂疼啦。哦。 啊。 哦。有較好無？哦，恁仔細，去了，去了， 細膩，細膩，細膩。 再過坐下， 細膩，細膩。 無要。 啊，你慢慢來坐，歇睏者哈。 阿姆，愛食水無？𠊎去提啊。 我感覺吼，你應該去揣一隻道士吼，來共你牽呢收驚。 仰仔啊？ 我共你講啦，當初時吼，我拄仔來通霄時陣啊，我厝內底查某人吼嘛是按呢呢。結果啊，就有人共我講，這有可能吼去縛著啥物歹物仔，啊，就叫我去揣人來共阮牽呢收驚。 結果咧？ 當然嘛是兩工就好啊你。我共你講啦，這款代誌吼，咱寧可信其有啦，袂當鐵齒啊！你講對毋對？聽我的，無毋對啦，做得，做得啦。鳳請大悲觀音佛祖，天上聖母娘娘來收驚，收得五時秋陽，三魂七魄轉人身。這法水分食來兩日仔就會好个哈。牽若姆入去歇下，吼。師傅。 啊？ 這紅包。 啊，較貪仔，較貪仔。 恁仔細哦。 啊。係，若婦人家哦，係毋係有抹到無淨哩，係毋係堵著人過身个無？ 哦，著啦，著啦，𠊎兜正來臺灣个時節啦，係。 還有一駁个了。 有半年了， 係。半年了吼。係，若倈乜有抹到無淨哩个東西哦？ 𠊎也有啊。哦，該愛仰結煞？ 來就來到啊，順續就辦辦啊。 哦，該就拜託了吼。 該紅包愛算哦。 紅包啊，紅包毋使愁，𠊎去拿，吼，𠊎去拿。 好好好好。 阿姨安啊，哎，阿姨安。哎喲，該人打算還愛分佢幾多呢？ 𠊎摎你講哦，師傅講哦，阿林芳乜眠到無淨俐个呢。你个病哦，一直毋會好，就恁樣。當然共下辦辦仔啊，吼。 哎喲，該真个有用嘿？總無摎屋下所有个錢就分佢啊？ 毋使愁啦，𠊎摎你講啦，臺灣个金呢哦，比紐西蘭較多呢，凊彩分就有啦。你恁驚𠊎賺个錢毋罅分看病嘿？這下若个身體盡重要，吼，毋使愁，跈等就好，吼，來。 哎呀， 阿爸， 來來來來，來來來， 阿爸， 坐等坐等，師傅，𠊎來就拜託，吼。 好，無問題。 拜託拜託。 阿爸，𠊎無愛啊。阿姆，你在做麼个呢？ 嘘，較細聲兜仔。欸，阿姆哦，在做藥仔啦。這吼，阿姆摎該藥仔恁仔，在面板項抹抹啦，對身體係盡好哦。 對身體盡好？欸？阿姆，該𠊎就帶你去摘這紅花分你哈。 阿林芳，這吼，就𫣆兩儕知就好哦，毋好分若爸知哦哈。 做毋得講哦？ 做毋得啊！這藥仔吼，係有靈性个哦，該越少人知啊吼，就越靈。 阿爸也做毋得知哦？ 阿爸也做毋得囉。 哦，好啦，𠊎毋會講啦。哎喲，𠊎想愛做桌凳來賣啊。 仰仔？該頭家無愛你做仔係？ 毋係啦，賺加兜仔啊。 哦，做得恁仔係已好啊，毋過若正事係無用著哦哈。 毋會啦。輕聲一句，一句再會，辭別腳下个土地。無想頭擺，無講過去，假講忒多，單淨換到無出聲，牽著